হয় ফ্ৰেণ্ড, আপুনি 17 লাখ টকাৰ ভাগ্যশীল ব্যক্তি হ'ব বিচাৰে নেকি? বা আপুনি 17 লাখ টকা পাব বিচাৰে নেকি? অতি কম সময়ৰ পিছতে আপুনি ধনী হ'ব বিচাৰে বা লাখপতি হ'ব বিচাৰে, তে কেনেকে হ'ব সকলো ডিটেইলছ মই আপোনালোকক এতিয়া জনাই আছোঁ। Hey guys, welcome to back my YouTube channel Sangma Vlog. আৰু মই আজি আহিছোঁ এখন ইমান ডাঙৰ এটা ফিচিং কম্পিটিশ্যন। মানে এই ফিচিং কম্পিটিশ্যন ক'ত হ'বলৈ গৈ আছে সকলো ডিটেইলছ মই এতিয়া আপোনালোকক জনাই আছোঁ। এয়া হ'ল ফিচিং কম্পিটিশ্যন। ঠাইটো যদি চাবলৈ চিৰিমুখ লেক, চালাং, চংচাক। আৰু যদি ইয়াৰ তাৰিখটো, খেলৰ তাৰিখটো চাবলৈ যায়, খেলৰ তাৰিখটো দি আছে অহা 15/03/2025, মানে মাৰ্চ মাহৰ 15 তাৰিখে হ'বলৈ গৈ আছে এই ফিচিং কম্পিটিশ্যনখন। আৰু অৰ্গেনাইজ বাই ৰাচং গ্ৰুপে পাতিছে খেলখন। আৰু ইয়াৰ এণ্ট্ৰি ফিজটো চাবলৈ যায়, এণ্ট্ৰি ফিজটো দি আছে মাত্ৰ 3500 টকা। আৰু 3500 টকাৰ বিনিময়ত আপোনালোকে কি কি প্ৰাইজ পাব, কিমান প্ৰাইজ দিয়া হৈছে, কনচলেশ্যন কিমান, সকলোখিনি ডিটেইলছ মই এতিয়া আপোনালোকক জনাই আছোঁ। তাৰ আগতে সময়টো চাই লৈ যাম আমি, সময়টো কেইটাৰ পৰা কেইটালৈকে দিয়া হৈছে। ইয়াতে সময়টো যদি আমি চাবলৈ যাওঁ, সময়টো দি আছে ৰাতিপুৱা 9টাৰ পৰা দুপৰীয়া 2টা বজালৈকে, মানে আবেলি 2টা বজালৈকে সময়টো দি আছে। এতিয়া আহকচোন আমি প্ৰাইজসমূহ চাই যাওঁ। প্ৰথম প্ৰাইজ হিচাপে ৰখা হৈছে 17 লাখ টকা। হয় ফ্ৰেণ্ড, আপোনালোকে ঠিকে শুনিছে, এটা মাছৰ মূল্যত আপোনালোকে পাব 17 লাখ টকা ফ্ৰেণ্ড। ছেকেণ্ড প্ৰাইজত ৰখা হৈছে 8 লাখ টকা, থাৰ্ড প্ৰাইজত ৰখা হৈছে 4 লাখ টকা, ফ'ৰ্থ প্ৰাইজত ৰখা হৈছে 2 লাখ টকা, 5 নম্বৰত ৰখা হৈছে 1 লাখ টকা, 6 নম্বৰত ৰখা হৈছে 1 লাখ টকা, 7 নম্বৰত ৰখা হৈছে 1 লাখ টকা, 8 নম্বৰত ৰখা হৈছে 1 লাখ টকা আৰু 9 নম্বৰত ৰখা হৈছে 1 লাখ টকা আৰু 10 নম্বৰত ৰখা হৈছে 1 লাখ টকা। এতিয়া যদি আমি কনচলেশ্যন এ গ্ৰুপটো চাবলৈ যাওঁ, এ গ্ৰুপটোত দিয়া হৈছে ইয়াতে 10জনক দিয়া হৈছে, 25,000কৈ দিয়া হ'ব 10জনক। আৰু যদি বি গ্ৰুপত চাবলৈ যাওঁ, বি গ্ৰুপত যদি আমি 21ৰ পৰা যদি আমি 80, মানে 100লৈকে চাওঁ, 21ৰ পৰা যদি আমি 100 নম্বৰলৈকে চাওঁ, সকলোকে দিয়া হ'ব 15,000কৈ, মানে 15,000কৈ দিয়া হ'ব কনচলেশ্যন বি গ্ৰুপত। তাৰ লগতে ইয়াতে লাকি কনচলেশ্যন আছে, যিজনে 101 নম্বৰত যিজনে থাকিব, যিজনে মাছ পাব, তেওঁক দিয়া হ'ব 50,000 টকা। আৰু যিজনে ভাগ্যশীল ব্যক্তি, মানে 102 নম্বৰত যিজনে মাছ পাব, তেওঁক দিয়া হ'ব 1 লাখ টকা ফ্ৰেণ্ড। হয় ফ্ৰেণ্ড, ঠিকে হৈছে। কনচলেশ্যন বি গ্ৰুপতো আপোনালোকে হয়তো 1 লাখ টকা ভাগ্যশীল ব্যক্তি হৈ যাব পাৰে। মানে কনচলেশ্যন বিৰ যিজনৰ শেষৰটো মাছ পাব, তেওঁ পাব 1 লাখ টকা। তাৰ লগতে ইয়াত কিছুমান নিয়ম নীতিসমূহ দিয়া আছে, নিয়ম নীতিসমূহ হয়তো আপোনালোকক পঢ়ি নুশুনালে হ'ব। আৰু ইয়াত কণ্টেক্ট নাম্বাৰ দিয়া আছে, স্ক্ৰীণত মই কণ্টেক্ট নাম্বাৰসমূহ দি দিম। যদি আপোনালোকে কিবা জানিব লগা থাকে বা কিবা সুধিব লগা আছে, নিশ্চয় আপোনালোকে কল কৰি সুধি ল'ব পাৰিব, বা যদি আপোনালোকে বুকিং কৰিব বিচাৰে, ইয়াতে আপোনালোকে কণ্টেক্ট কৰি কিনে সুধি ল'ব পাৰিব। তাৰ লগতে যিসকলে খেলা চাব আহিব, তেওঁলোকৰ কাৰণেও এটা ভাল খবৰ আছে। ইয়াতে লাকি ড্ৰ আছে, এটা টিকেটৰ মূল্য মাত্ৰ 100 টকা, আৰু 100 টকাৰ বিনিময়ত আপোনালোকে প্ৰথম প্ৰাইজ হিচাপে পাব 1 লাখ টকা ফ্ৰেণ্ড। হয়, 1 লাখ টকা পাব। আৰু ছেকেণ্ডত আছে 50,000 টকা, থাৰ্ডত আছে 30,000 টকা, ফ'ৰ্থত আছে 20,000 টকা, ফাইভত আছে 10,000 টকা। মানে 100 টকাৰ বিনিময়ত আপোনালোকে এইকেইটা প্ৰাইজ পাব। আপোনালোকে যদি বুকিং কৰিব বিচাৰে, 3 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গ'ল বুকিঙৰ ডেট। আৰু আজিলৈকে মানে আপোনাৰ 14 তাৰিখমানলৈকে থাকিব বুকিং। আপোনালোকে যদি কিবা অসুবিধা পায়, এতিয়া কণ্টেক্ট নাম্বাৰ দি আছে, গুগল পে'ৰ কণ্টেক্ট নাম্বাৰ দি আছে, সেই নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰি সুধি ল'ব পাৰিব বা স্ক্ৰীণত দিয়া নাম্বাৰত আপোনালোকে সুধি ল'ব পাৰিব। আৰু ফ্ৰেণ্ড, মই যিটো ঠাই দেখাইছোঁ, এয়া চাওক, এই ঠাইটো হ'ল এতিয়া গাড়ী parking, bike parking, যিকোনো আপোনালোকে যদি লৈ আহে, ইয়াতে পাৰ্কিং কৰিব পাৰিব। ইমান ডাঙৰ এৰিয়া চাব পাৰে আপোনালোকে, এয়া চাওক, ইমান ডাঙৰ এৰিয়া, পাৰ্কিঙৰ কাৰণে কোনো অসুবিধা নাই। আপোনালোকে একে ইমান যিমান দূৰ দেখি আছে, গোটেইখিনি এৰিয়া এইটো পাৰ্কিঙৰ কাৰণে বনোৱা হৈছে। চাওক, আপোনালোকে চাব পাৰে, ধুনীয়াকৈ চাব পাৰিব, এয়া চাওক। চ' ফ্ৰেণ্ড, আজি আহিছোঁ আমি ইয়াত চিৰিমিক লেক, চালাঙত, আৰু ইয়াতে হ'বলৈ গৈ আছে অহা 13 তাৰিখে ফিচিং কম্পিটিশ্যন। আৰু এয়া পুখুৰীটো আমি দেখাইছোঁ এতিয়া, অহা 15 তাৰিখে হ'ব ইয়াত, কিন্তু সেয়া চাওক, মাছখিনি আগতে এৰা হ'ল। আমি জাষ্ট আজি আমি লেকখন চাব আহিছোঁ আৰু আপোনাক অলপ আপডেট দিব আহিছোঁ। লেকখন কেনেকুৱা, কিমান ডাঙৰ, চাইজবিলাক কেনেকুৱা, এইবিলাক অলপ দেখাবৰ কাৰণে আহিছোঁ, অলপ আপডেট দিবৰ কাৰণে। আৰু মাছবিলাক ইয়াতে আছে, কিন্তু আমি দানা লৈ অহা নাই, সেইকাৰণে হয়তো আপোনালোকক মাছখিনি দেখাব নোৱাৰিম, কিন্তু এইবিলাকত মাছ ওলাই আছে, হয়তো কেমেৰাত ফ'কাছ নহ'ব পাৰে। এইবিলাক মাছ খেলি আছিল, কিন্তু দানা লৈ নহাৰ কাৰণে আপোনালোকক হয়তো দেখাব নোৱাৰিব পাৰোঁ। Ripengrang nikenggipa ian Salang Chirimik Lake-o ong·gipa fishing competition-ni fishery, mane lake. Ia lake-o ong·na am·enga mikkang ia jani chibongao ia na·simangna mesoketenga, joljol fishery-ko mesoketenga, ia lake-ko mesoketenga. Ia chibakni rike, ia chibak a·bachengimina, ia chibakna rike donga. Ia turning donga, ia turning-oni ia chibak baita ro·a, anga mesokatna jotton ka·gen. Dema ripengrang, ia chibakde ia last ong·engjok, ia nikenga, anga cha zoom ka·e mesokatna na·simangna. Ia chibak last ong·engjokne, ia chibakan jerangan biap ra·na sikachim, na·simang chibri bode ra·na bade ia tarisoenga irangko, ia nibo irangko tarisoenga. Dakemung baita inch on·gen, ticket-ko baita bajani palgen, na·simang chu·gimik o·etna gita ja·mano o·etgen. So, ia hol, ipine last door, last door kini apnalok dekhale, এইপিনে লাষ্ট আৰু অলপমান এইটো অলপ আছে সেইপিনে এনেকুৱা আৰু ইফালৰ পৰা আৰম্ভ কৰি কিনে ইয়াত চাওক। আৰু এইবিলাক গোটেই ৰেডি কৰা হৈছে। অহা 14 তাৰিখে মানে ইয়াত টিকেটসমূহ দি দিব আৰু টিকেটসমূহ দিয়াৰ পিছত আপোনালোকে ইয়াতে ডাইৰেক্ট চিট ল'ব পাৰিব। আৰু কিমান ইঞ্চকৈ দিব আমিও ইয়াৰ অৰ্গেনাইজাৰৰ সৈতে কথা পাতিম আৰু তেওঁলোকে ক'ব কিমান ইঞ্চকৈ দিয়া হ'ব। আপোনালোকক তেওঁলোকৰ মুখৰ পৰা শুনাব চেষ্টা কৰিম আমি। আৰু ইয়াত চাওক, গোটেইখিনি ৰেডি কৰা হৈছে, অলপ কাম বাকী আছে। ইপিনে এনেকুৱা মানে দাগবিলাক দিলে হ'ল, এতিয়া চিটবিলাক দিলে হ'ল। আৰু বৰশী মাৰিবৰ কাৰণে বহুত ধুনীয়া, ধুনীয়া চাওক, বহুত ধুনীয়া। আৰু মাছবিলাক ইয়াতে খেলি আছিলে, কিন্তু হয়তো আপোনালোকক খাদ্য নোহোৱাৰ কাৰণে দেখুৱাব নোৱাৰিম। আৰু ইপিনে পৰা চাওক, ইয়াতে হৈ আছে 17 লাখ টকাৰ এখন ফিচিং কম্পিটিশ্যন। এই 17 লাখ টকাৰ ভাগ্যশীল ব্যক্তি কোন হ'ব, 17 তাৰিখে, 15 তাৰিখে গম পাম আপোনালোকক, 15 তাৰিখে দেখুৱাব পাৰিম। ইয়াত চাওক, ফিচাৰীখন এবাৰ চাই ল'ব পাৰে। Ripengrang, nikemung ian chi to·arangkoba na·simang mesoketenga ian nibo. Chide namen to·a, ia chi to·a. Aro namen biapba bilsiguna gita gutugen ia nibo, biapba namen nama. Ia chi na·tokrang bang·e roenga, ia jatchio ne, ia jatchio. Nikemung ia chi mesokatna gita chotongkangen. আৰু পিনে ইয়াত চাওক, মাজৰখিনি পানী লেভেলখিনি আপোনালোকক দেখুৱাই আছে, ইয়াত চাওক কিমান দ। আৰু এই হয়তো এই মাজৰ দখিনিত মানুহ লগ পাব পাৰে, এক মানুহ হৈ যাব পাৰে। ইয়াত চাওক, পানীৰ দৰ লেভেলটো দেখাইছোঁ। এয়া এক মানুহ অলপ। ইয়াত চাওক, পানীৰ মাজেদি গৈ আছে। আৰু আপোনালোকে যদি আহিব বিচাৰে, ঠাইবিলাক চাব পাৰে, ইয়াত ধুনীয়াকৈ মানে বনাই ৰাখিছে ইয়াত। আৰু ইপিনে যদি আপোনালোকে চাব পাৰে, ইপিনে চাব, চাওকচোন, ইফালে ধুনীয়াকৈ ৰাখিছে। যিসকলে অহা 15 তাৰিখে যিসকলে মাৰিব আহিম বুলি ভাবি আছে, আপোনালোকে ঠাইবিলাক চাই ল'ব পাৰে। চাওক, ঠাইবিলাক বহুত ধুনীয়া। আৰু আপোনালোকে যোনটো চাইডত ল'ব বিচাৰে, যদি আৰু কোনোবাই ইফালে ল'ব বিচাৰে বা কোনোবাই ইফালে ল'ব বিচাৰে, আৰু ল'লে হ'ল আপোনালোকে ঠাইখিনি। ইয়াত চাওক, বহুত ধুনীয়া। আৰু ইয়াতে বহুত পুৰণি মাছো আছে বুলি কৈছে, কিন্তু আজি মাছখিনি আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। আৰু সেইদিনা মাছ এৰা হৈছে, নতুনকৈ মাছ এৰা হৈছে, 1.5 টন বুলি ক'ল তেওঁলোকে, 1.5 টন এৰা হৈছে বুলি কৈছে, কিন্তু আজি আমি আপোনালোকক মাছখিনি দেখুৱাব নোৱাৰিলোঁ, খাদ্য লৈ নহাৰ ফলত। আৰু বহুত ডাঙৰ, ইয়াৰ পৰা চাব পাৰে আপোনালোকে ইপিনেলৈকে বহুত ডাঙৰ এৰিয়া। Aro ripengrang ia a·bachenggipade ia chibak ne. Ia chibakni nike a·bachengemna anga na·simangna zoom ka·e mesokatgen. Ia nike ia chibakni a·bachengemna bon·kanggipara nike dake. Ua china. Na·simang mesokbajok nike ia china donga ne. আৰু ফ্ৰেণ্ড, এইপিনে শেষৰটো আৰু আৰম্ভণিটো এইপিনে হ'ল। আৰু এইপিনে আৰম্ভ কৰি পেলাই শেষ। আৰু ঠাইবিলাক বহুত ভাল। এইবিলাক যদি আপোনালোকে এইবিলাক ল'ব বিচাৰে, ধুনীয়াকৈ ল'ব পাৰিব। আৰু সেইপিনে এনেকৈ বনাই আছে। ছাইডবিলাক বহুত ধুনীয়াকৈ লৈ আছে। আৰু এয়া হ'ল অহা 15 তাৰিখে হ'বলগীয়া ফিচিং কম্পিটিশ্যনৰ ফিচাৰীটো, মানে লেকটো দেখাই দিলোঁ আপোনালোকক। এয়া চাওক। Ia baibade 3000 taria. Ticket de? Ticket de. Aro na·tokde tonsa kg 600 ong·a mo, mijawata. Acha. Tonsa kg 600 ong·aha. Aro chirang ia mamung jamela dongja, angan batnaba bilsi 50-rang pinjok iano roa, indakoba mamung jamela gri inode. Mamung kenani gri, mani gri angan. Kasiarangni bol bitirangchi pipile, man bang·en man·a. Inongkode. Na·tok gitchamang donga ma ino? Ma dongja? Na·tok gitcham bang·a, dadalan dong. Aro iani chi to·ako agana man·gen, baitarang to·a ia chira? Ia feet 10-rangde donga. Feet 10-rang donga ino? Feet 10 donga na, ripengrang. Gimikan regular. Regular. Oe. Aro kosakchi on·tisa komia, indiba feet 6, feet 7 donga chiba. Gimikan giapkode gimikon taria, aro giapba kenani dongja dake, jio to·atoba. Giap nama. Mamung kenani gri. Net de problem ong·ani inode. Online. Banoba man·a, banoba man·ja dakaia. Jerangan online book ka·na am·engachim, nimna iano ian banner-o, ia screen-o na·song contact number-ko on·drakna man·gen. Nimna iano network problem ong·aia. Nimna online-o jerangan contact ka·na, book ka·na am·engachim, ia banner-o number dongba contact ka·emna book ka·na gita man·aigen aro. Acha, acha. Aro iano network problem ong·aia. Acha, aro booking ka·anide uan 14-o last date ong·gen. Last-ode Sibri on mo. Sukrobarode, uano Sukrobarode last ong·jokna, Sonibarode uan gameming ua chu·gimikko gameming penasa naina ong·jokna mo. Dakima ua Salangoni, Salang bajaroni inona baita kal·genchim? Kilometer 3. Kilometer 3. Oe. Bajaloni. Bajaloni mo. Bajaloni. Na·song uno maibarang volunteer ong·jaode ARO-rangde donaigen. Oe, gimik donga, chinga ready ka·manjok. Gimik biap damprakoan, kuna kuna gimikon donenga. Chionga gita donga. Chionga gita donga maiba volunteer-rangde. Gimikan. Dipdok kena nangjawa. Rangna nangjawa. Dakeming chibriara na·song baita bajini ticket-rangko palgen? Oh, chibrio 10 bajini agania. 10 bajini a·bachenggen mo? 10 bajini ticket-rangko palgen ya. Bimina na·song re·bagiparangna maikoba aganani donggenchim ong·ode last bon·kame. Bon·kame, indake anga aganna sikenga. Mainanoba haida mitam mitamde ia biapni gimin namama namjamanide chanchinaba donga. Ia biapa darang uan latrine-ba rikna man·aigen, chinaba man·aigen, aro ia chioba chingade an·tangtangan ringaenga. Na·tokba bang·a skang gitchaman. Chini problem-ba mamung problem dongja. Ringengakon. Ringenga, cha·enga ikon. Aro biaprangba ia chi, jechiba namgijagipa dongja, a·gaoba, chioba, jechiba rora maibo, aro anba an·senga biapba. Jeoba rona man·aigen. Parking-ba ia chipak donga. Parking-ba chionga gita donga. Parking-ba nama plain-sa. Plain-sa. Parking fees-ara na·song ra·genma ra·jawase? Parking fees ra·gen, ariani gita. Ia 50, 30, 40 dake ra·naba donga. Confirm-de ong·kuja mo da·oba? Bike-de kolgrik. Acha, acha. Bike-rangde kolgrik. Bike-rangde kolgrikrang. Bike. Organization-rang chingna talen agan man·jok. Nal·nalrang, na·tok dal·arang, ropanggiparang, watgiparang ra·gen. Deba ki·singrangkode, maina iade gimik biapon chingaba ki·singrangkode ra·a nikkujaengani gimin chingaba ra·na gita man·jawa ine bisongba aganenga. Aro ia prize-ko bisong dake name agananga ne. Ia prize-kode mande sokjagenchim ong·omangba agreement ka·aniba dongjawa. Maina ready ong·aha, first, second gimik ia je dake ino dongachim ikode ready ka·manaha ine aganenga. Mande sokjaoba on·na gitade. Jerangan iano, jerangan ia fishing competition-ona bakko ra·na sike re·baengachim, sakantian re·baemna bakko ra·na man·gen. Jerangan aro ia biaprangko ma·sikengachim ong·ode, ia contact number-rangoba call ka·ateba sing·atna gita man·gen. Ian dotnai, ian biapde Songsak. Salang Songsak, Chirimit Lake, nemna uan ramade, Dotnaini re·baode ian Rongjeng Road ong·gen. Dotnai to Baghmara Road, Rongjeng Road mo. Unode uan Rongjeng, unode uan Rongjeng chinode uan Salang, uan Nongstoiñ Road ong·gen. Unode uan re·bana gita man·aigen, contact ka·eming re·bana gita man·aigen. Biaprang namen namaia, aro saoba saoba ramarangko jajagenchim ong·ode, sing·e seba contact ka·eba re·bagitna man·aigen. Nemen jerangan ia fishing competition-o bakko ra·sokengachim, jerangan ia bakko ra·na sikgiparangde re·baemna bakko ra·na man·aigen. Iasan ong·aigen. Mo. Garo Hill, Khasi Hills gimikchi re·bagenchim ong·omangba. Maina iade Khasi Hills ong·ani gimin mitamde Khasian ine chanchinaba donga. Chingade A·chik rarasa. A·chikan, A·chik mandean. Dakeming bani Assamni gipin jat, bani Bangal, bani Boro, bani Garo, bani Khasi gimikkon chingade kusi ong·e ia biapona re·bapagenchim ong·ode sakantikon chinga mitele kusi ong·e na·simang sakantikon mainanoba ia prize-rangko man·angeming rang pana man·genchim ong·ode chingaba kusi ong·chaka. Dake sakantikon chinga mitelbea, re·bapachinaba chinga mol·molata. Aro sakantikon chinga rimchaksoenga. Hai, ada, de.